자, 오늘은 박근혜 전 대통령이 이 수리온의 안전성 결함 문제, 또 개발 과정의 비리 의혹 이런 것 등을 보고받고도 묵인해버렸다. 이런 주장이 제기됐네요. 이 주장을 제기한 더불어민주당의 정성호 의원 연결해 봅니다. 정 의원 안녕하세요. 네, 안녕하세요. 어떤 근거입니까? 지난 일요일 날 감사원에서 이제 보고를 발표를 하지 않았습니까? 예. 그걸 본 다음에 제가 지난 3년 동안 대통령한테 감사원에서 수시 보고한 사항들을 좀 점검해 버렸거든요. 예. 보니까 지난해 이미 8월 12일에 감사원장이 군수장비 획득 및 운영 관련 비리 기동 점검이란 그런 제목 하에 수리온 헬기에 관련해 갖고서 여러 가지 문제점들을 적시한 수시 보고를 했었습니다. 예. 그래갖고 그걸 갖고 이번에 공개된 보고서하고 같이 비교를 해보니까 똑같은 내용이. 그래서 그 당시 대통령도 그 보고를 분명히 받으셨다고 하면 당연히 알고 있었을 테고, 만약 알고 있는데도 아무런 후속 조치가 없었다고 하면은 대통령께 이게 묵인한 거 아니겠습니까? 이게 그렇게 판단하게 됐던 거죠. 네. 그러니까 감사원이 정 의원실에 제출한 수시 보고서를 비교하신 거라 이거죠? 네, 그렇습니다. 이번에 발표한 그 보고서하고 같이. 지난 일요일 날 발표된 보고서랑 2016년 8월 12일 날의 보고서가 완전히 똑같아요? 그렇습니다. 네. 예. 아니, 페이지 수나 내용이 똑같아요? 요 부분에 관련해서는 똑같습니다. 요 부분이 지난해 8월 12일 날 대통령께 수시 보고하고 나서, 이건 아직 감사 결과가 확정된 건 아니고요. 이후에 10월 10날 정도쯤에 감사원은 감사위원회가 있거든요. 의결을 거쳐 최종적으로 감사 결과가 내용이 확정됩니다. 그런데 그때 확정된 다음에 만들어진 보고서가 있거든요. 그거하고 이제 똑같죠, 사실은. 내용이 지금도. 내용이 똑같습니다. 아니, 근데 정성호 의원이 이런 의혹을 제기하시니까 거기에 대해서 감사원이 낸 해명이 지난해 수리온 감사 과정에서 결함이 발견돼서 추가 조사를 진행한 것이다. 이번에 발표한 것은 이 추가 조사 내용에 관한 것이다. 이렇게 해명을 했거든요. 이건 전혀 사실이 다르고. 그러면 내용이 달라야 되는 거 아니에요, 보고서가? 그렇습니다. 지난번에 감사원이 이번에 발표를 두 가지를 했습니다. 두 가지를 해갖고 그 감사원 주장하는 추가 조사에 관한 그 결과 보고서가 따로 있고, 또 하나가 지난해 10월 20일입니다. 보니까 지난해 10월 20일 날 감사위원회 의결까지 맡은 보고서, 최초엔 대통령한테 이제 수시 보고했던 그 내용과 똑같은 내용입니다. 그 내용이 그 내용과 이번에 발표한 게 똑같아요. 그러니까 이번에 추가 조사된 보고서 부분은 그 전에 없었고, 원래 수리온에 관련된 거는 그때 의결했던 내용을 이번에 그 당시엔 공개를 안 했거든요. 공개를 안 하고 나서 이번에 공개를 한 거죠. 그러니까 2016년 감사 결과 보고서와 이번에 발표된 보고서는 일단 똑같은 게 하나씩 있고, 여기 이제 추가된 추가 조사 보고서가 이번에 하나 더 있다. 네네, 그렇습니다. 그런데 이번 보고서의 핵심 내용들이 보면 엔진에 결함이 있고, 물이 새고, 얼고, 애초 설계 단계부터 문제가 있고 이런 내용들 많이 들어있지 않습니까? 네, 그렇습니다. 그건 추가 조사 보고서에 있는 내용이에요? 아니면 원래 내용이에요? 원래 작년에 대통령한테 수시 보고할 때부터 있던 내용입니다. 그래요? 예, 그러니까 문제가 되는 거죠. 그럼 추가 조사 보고서에 새롭게 추가된 건 뭐예요? 지금 그 내용은 제가 지금 다른 건데, 군용기 인증 및 무기체계 획득 사업 추진 실태라고, 이게 작년에 감사원에서 두 번 조사를 했습니다. 수리온에 관련해갖고서 지난해 3월부터 5월달까지 1차 감사를 했었고, 그게 이제 8월달에 수시 보고를 한 겁니다. 그걸 이번에 발표한 거고, 지난해 또 10월달부터 12월달까지 군용기 인증 및 무기체계 획득 사업 추진 실태라고 또 다른 걸 감사할 때 추가적으로 했어요. 그걸 또 이번에 발표한 겁니다, 같이 이게. 그러니까 이번에 우리 국민들한테 충격을 준 수리온의 문제는 사실 추가 조사도 아니군요. 그렇습니다. 이미 조사가 다 됐다는 거군요. 그렇습니다. 지난해 이번 감사 결과 보고서도 지난해 10월 20일 날 감사위원회에서 의결했다는 거, 그걸 기초로 한 겁니다. 그 의결 사실이 그대로 적시돼 있거든요. 그럼 이제 여기서 바로 두 가지 문제가 나오는데, 하나는 감사원은 그럼 이미 그때 문제됐던 것을 왜 공개하지 않았느냐 이거고요. 또 하나는 박 대통령한테 수시 보고를 했다는 거 아니겠습니까? 예, 그렇습니다. 근데 보고를 받고도 왜 가만히 있었죠? 그게 의심스러운 거죠. 사실은 지금 이제 일단 감사원이 대통령한테 수시 보고를 했을 때, 그 당시 그건 확정된 건 아니거든. 수시 보고하고 난 다음에 다시 이제 감사위원회 의결을 거쳐야 되는데, 수시 보고하는 사항 같은 경우는 중요한 사항들입니다. 국방 안보 통일 사항이라든가, 대규모 예산 낭비 사항이라든가, 또 부처 간 의견 조율이 필요한 사항들, 이런 걸 이제 수시 보고하는데, 수시 보고하고서
이제 그 감사원의 최종 의결이 있을 때까지 그 갭이 있고 시간적인 갭이 좀 있지 않습니까? 예, 이번에도 예. 한 2달 열흘 정도 있었는데 예. 그 기간 동안은 최종적으로 그 최종 결과 발표 때까지 약간의 마사지가 되는 겁니다. 이렇게 누락도 되고 예. 공개 여부도 조정이 가능한데 정확히 말씀드리면 지난해 수시보고 할 때 이것뿐만 아니라 6개 안건이 이제 보고가 됐어요. 예. 6개 건이 보고가 됐는데 그중에서 5개는 그대로 나중에 발표를 하고 그 당시에 의결하고 이 수리온만 발표를 안 했던 겁니다. 예. 예. 그래서 분명히 이거는 우리들이 보기에 분명히 중간에 이 보도에 관련해 갖고 비공개로 하자 아니면 다른 뭐 결과를 발표했을 때 문제점이 생기니까 예, 예. 공개를 하자 이런 합의라든가 이런 게 있었겠죠. 감사원한테 그러니까 네. 감사원에게 수리온 건은 공개하지 말자라고 누가 지시한 거 아닐까요? 그 지시했겠죠 당연히. 네. 누가요? 뭐 저희들이 추측하기엔 대통령께서 뭐 직접 그렇게 했다고 보긴 그렇고 어쨌든 감사원장이 수시 보고할 때는 통상적으로 저희들이 비서실장이나 민정수석이 배석하는 걸로 알고 있는데 예. 예, 감사원 담당하는 기관이 이제 청와대에서 민정수석이니까 예. 민정 라인에서 어떤 그런 조언을 하지 않았을까 하는 뭐 그런 의심을 할 수밖에 없고. 그 당시 민정수석이 우병우 전 수석이죠? 네네 그렇습니다. 아하. 이번에는 감사원이 요 발표를 하면서 방사청장, 카이 사장 이런 사람들을 다 검찰에 고발까지 하지 않았습니까? 네네네. 사실은 작년에 했어야 되는 거 아닌가요? 그렇습니다. 예, 예. 그러니까 사실은 이것도 일요일 오후에 사실은 뭐 그 이전에 감사한 거 다 모아갖고서 이렇게 느닷없이 발표한 것도 조금 의심이 되고. 예. 하지만 어쨌든 뭐 이게 잘못된 거니까 뭐 언제든지 드러나갖고 이게 처리가 돼야 되겠죠. 어쨌든 감사원의 행태에는 좀 문제가 좀 있습니다. 네. 그런데 감사원이 그 당시에는 박 전 대통령한테 보고도 하고 수시 보고도 하고 그다음 감사위원회 의결도 거쳤고 네네. 이런 걸로 봐서는 감사원은 정상적인 업무를 하려고 했는데 누군가 요거는 빼자라고 했던 거라고밖에 생각 안 되는 거 아닐까요? 저도 그렇게 뭐 의심하고 있습니다. 네. 그런데 그렇다면 다른 외압이 없는 상태에서는 예. 감사원을 그렇게 할 수가 없고요. 그거 말고도 감사원은 굉장히 사실은 이 방산 비리 관련해서 많은 감사를 했습니다. 그렇죠. 굉장히 제가 알기로는 한 뭐 상당히 오랜 기간 동안 120건, 120여 회 정도 방산 비리 관련해 갖고 감사를 했고 예. 그때마다 많은 그 보고를 했었는데 유독 수리온에 관련해서 많은 예. 감사원의 감사 결과가 그 사회의 그 시정 조치로 이어지지 못했다는 것도 수사로 이어지지 못했다고 하니까 상당히 여러 가지 의심을 할 수밖에 없죠. 예. 누군가의 외압에 의해서 그랬다 손 치면 정권이 교체된 후라도 바로 감사원이 뭔가를 밝혀야 하는데 그것도 좀 제대로 대처하지 못했다 이 말씀이시고. 네, 그렇습니다. 네. 그러면 검찰이 감사원도 이제 수사를 해야 되겠네요. 근데 문제는 뭐 그 감사원도 문제지만은 감사원은 사실 그 방산비리 자체에 대해서 여러 차례 감사를 했고 많은 지적을 했었거든요. 네네. 그러나 감사원의 그 감사 결과에 관련해서도 상당 부분 정도로 감사원이 또 그 방산비리 합수단 검찰에 자료를 넘겨줬습니다. 예. 근데 검찰은 수사를 안 했거든요. 예. 지금 사실 중요한 문제가 이 방산비리 자체도 문제지만 방산비리에 대한 감사와 수사에 대한 감사. 그렇죠. 방산비리를 감사, 수사하는 이 시스템의 문제. 특히 더 심각한 것은 예. 감사원이 감사하는 것조차도 넘겨준 그 자료조차도 수사를 제대로 안 했던 검찰 그 방산비리 수사단에 상당한 문제가 있다고 볼 수밖에 없죠. 그렇군요. 그리고 그 과정에 청와대가 어떤 외압을 행사했는지 이것까지가 밝혀져야 할 대상들입니다. MB님. 네, 그렇습니다. 알겠습니다. 고맙습니다. 아이고, 참. 어디 있게? 그 장난을 참. 이리 와요, 빨리. 아유, 오기 싫었습니다. 정말 오기 싫었어. 난 이제 막 조용히 살고 싶어. 조용히. 그건 어려울 것 같은데. 나 좀 찾지 말아줘. 나를 잊어달라. 어려워요. 나 없으면 안 되는 생각은 이제 버려. 더 좋은 사람 만나야지. 그러지 말고 함께 합시다. 싫어. 가란 말이야. 너 때문에 되는 일 하나도 없어. 예? 광고 패러디. 아이고, 나 참. 죄송합니다. 아이고, 은근히 그 기분 나쁘네. 그 패러디라고 미리 얘기를 하고 하든가. 응? 얘기하고 할게. 한다. 가란 말이야. 갔잖아. 어딜 더 가, 내가? 내가 어딜 가? 안 할게. 하지 말자. 아유, 몰입했더니 그냥 울컥하네. 그렇지. 나도 약간 그랬어. 그 아까 날 보면서 너 때문에 되는 일이 하나도 없어. 그럴 때 연기 아닌 줄 알았어요. 나 연기 많이 늘었지. 나도 하고 싶더라고. 해, 그럼 해. 너 때문에 되는 일이 하나도 없어. 나 때문에 되신 거예요, 그나마. 뭐가요? 아닙니다. 뭐 국정원 댓글 사건 여론 조작? 왜 그래? 아니라니까. 아니긴 뭘 이미 다 아는 거.
9년 동안 정보원을 어디다 어떻게 써먹어서 망가뜨렸는지 지금 그것도 조사 중이고. 근데 희한하지? 뭐가요? 되게 일이 큰 게 터져도 언론에서 내 얘기는 잘 안 한다. 그러니까. 하려다가도 늘 비켜가. 그 얼마 전에 MB 정부 때 그 정보원 정치 개입, 선거 개입했던 증거 문건이 빵 터졌는데도. 조용하잖아. 그러니까. 엄청나게 터져서 내 거는 조용하다. 솔직히 이 정도면은 이 국정원 선거 개입 특검을 가도 이상할 건 없는데. 야, 3당한테 얘기해봐. 이런 거는 특검할 생각 없냐고. 에휴. 하나만 하지. 하나만 하지. 진짜로 해야 될 건 직설은 못하는 게 우리 야 3당의 매력이다. 그 정보원 정치 개입 말고도 이 최근에 그 얘기도 나오던데 그 정보원 직원 빨간차 타살 의혹 사건. 그치. 그 새로 다시 털어봐야 될 거 참 많아요. 왜 아니겠어. 9년이나 세월이야. 그 시간 동안 별별 일 좀 많았다. 파다 보면 계속 나와 그거. 그래서 지금 그쪽을 파봐야 될 것도 세고 셌는데 지금 또 여기저기서 그냥 딴 게 빵빵 터져가지고. 봐봐. 난 늘 그랬다니까. 포커스를 잘 안 와 나한테는. 올려하다가도 저기서 딴 게 또 빵 터져 나를 도와줘. 난 역시 럭키가이다. 이런 저는 막 확신을 가지고 있습니다. 아니 근데 왜 나는 가뜩이나 힘든데. 괴로우시지요? 그 나야말로 진짜 이제 좀 조용히 살고 싶어요. 저가 숨었죠. 어디로? 캐비닛. 꿈에 에이, 캐비닛 귀신이 안 나와요. 나올 것 같아. 캐비닛이 혼자 지 혼자 막 쿡쿡쿡 걸어가지고 기밀문서를 막 토해내. 왜? 300건 이렇게. 지금 좋아요. 웃겨 그냥 상황이. 아이고 진짜 정말. 그러게 왜 그렇게 흘리고 댕겨. 어? 그렇게 감추고 가리고 없애고 가더니만은 캐비넷에서 그냥 나왔잖아. 이것도 참 생각할수록 코미디야. 진짜 어이없어요. 어쩐지 요새 기분이 쎄하더라고. 느낌이 왔구나. 나는 이제 뭔가 이렇게 좀 그렇게 해가지고 그 내가 이제 몇 번 이렇게 아프고 시간 끌고 그런 게 이제 이렇게 돼가지고 어떤 뭐랄까 좀 그런 걸로다가 이게 이렇게 되면은 그렇게 되겠구나. 이제 그런 밑그림들을 좀 그리고 있었는데. 나도 이제 익숙해져가지고 이렇게 얘기해도 뭔지 다 알아듣겠어. 근데 안 좋은 일은 한꺼번에 터지는 게 있잖아요. 있지. 그 생각도 못 하고 있었는데 유라가 또 빵 터트려가지고 그냥 그렇지. 아주 그래서 그냥 엉망이 돼가고 있던 와중인데. 순실은 뭐래요? 무슨 모녀 사이를 끊겠다고 펄펄 뛰고 막. 역시 막장이네. 어디 안 가? 그렇게 엉망으로 터지는 와중에 응? 그 캐비닛도 터지고. 그러게. 그래서 이게 끝일까요? 아니. 아휴. 더 있을 것 같아. 미안해. MB님. 에? 이제 시작이세요. 야, 왜 그래? 강 건너 불구경은 오래 하셨고 커밍 순입니다. 아이고, 지금 내 걱정할 때가 아니시고요. 참나. 일단 저는 며칠 못 나오니까 그런 줄 아세요. 왜 또 아파? 아유, 그건 아니고 내가 지금 여기 백반집 오기에는 상태가 너무 안 좋아. 생각할 것도 많고 뭔가 앞으로의 계획도 새로 세워봐야 되고. 어디 가요? 예. 어디 가? 캐비닛 가? 캐비닛. 아이고 진짜 정말. 아니 그 안이 참 숨어있기 참 좋은 장소잖아. 응? 어렸을 때 해봤잖아. 술래잡기 그런 거 할 때. 응? 시끄럽고요. 아무튼 제가 자리를 비우는 동안에도 이 나라의 안녕과 발전을 위해서. 그걸 나한테 부탁하려고? 나도 그건 좀 무리가 있었어. 나라 발전과 안녕 쪽으로 난 무리 있지. 그는. 그럼 여기 백반집만이라도. 그건 또 되지 내가. 그릇이 딱 그 그릇은 되지. 힘든 일 있으면은 연락하세요. 안 받을 거죠? 예. 알겠습니다. 나도 나대로 시간 보낼 거 많기 때문에. 그 심심하면은 방산 비리 터는 것 좀 보시고요. 그 본격적으로 수사하던데. 나 안 심심해. 바빠. 왜 이래? 그 볼 시간 없어. 지금 나 여기 너무 놀았어. 가야 돼. 많이 바쁘시구나. 가자. 에이. 가시고요. 예. 며칠 있다가 다시 봬요. 예. 다시 봐. 이복에 이게 묵인한 거 아니겠습니까? 이게 그렇게 판단하게 됐던 거죠. 네. 그러니까 감사원이 정의원실에 제출한 수시 보고서를 비교하신 거라 이거죠? 네, 그렇습니다. 이번에 발표한 그 보고서하고 같이. 네. 지난 일요일 날 발표된 보고서랑 2016년 8월 12일 날의 보고서가 완전히 똑같아요? 그렇습니다. 네, 예. 아니 페이지 수나 내용이 똑같아요? 요 부분에 관련해서는 똑같습니다. 요 부분이 지난해 8월 12일 날 대통령께 수시 보고하고 나서 이건 아직 감사 결과가 확정된 건 아니고요. 그 네. 이후에 10월
10날, 10월 10날 정도쯤에 감사원은 감사위원회가 있거든요. 그 예. 의결을 거쳐야 최종적으로 감사 결과가 내용이 확정됩니다. 예. 그런데 그때 확정된 다음에 만들어진 보고서가 있거든요. 예. 그거하고 이제 똑같죠, 사실은. 내용이 지금도. 내용이 똑같습니다. 아니, 근데 정성호 의원이 이런 의혹을 제기하시니까 거기에 대해서 감사원이 낸 해명이 네네. 지난해 수리온 감사 과정에서 결함이 발견돼서 추가 조사를 진행한 것이다. 네네. 이번에 발표한 것은 이 추가 조사 내용에 관한 것이다. 이렇게 해명을 했거든요. 이건 전혀 사실이 다르고. 그러면 내용이 달라야 되는 거 아니에요? 보고서가? 그렇습니다. 지난번에 그 감사원이 이번에 발표를 두 가지를 했습니다. 두 가지를 해갖고 그 감사원 주장하는 추가 조사에 관한 그 결과 보고서가 따로 있고 예. 또 하나가 지난해 10월 20일입니다. 보니까 지난해 10월 20일 날 감사위원회 의결까지 맡은 보고서. 최초엔 대통령한테 이제 수시보고했던 그 내용과 똑같은 내용입니다. 예. 그 내용이 그 내용과 이번에 발표한 게 똑같아요. 그러니까 이번에 추가 조사된 보고서 부분은 그 전에 없었고 원래 수리온에 관련된 거는 그때 의결했던 내용을 이번에 그 당시엔 공개를 안 했거든요. 예. 공개를 안 하고 나서 이번에 공개를 한 거죠. 네. 그러니까 2016년 감사 결과 보고서와 이번에 발표된 보고서는 일단 똑같은 게 하나씩 있고 예. 여기 이제 추가된 추가 조사 보고서가 이번에 하나 더 있다. 네네, 예, 그렇습니다. 그런데 이번 보고서의 핵심 내용들이 보면 엔진에 결함이 있고 물이 새고 얼고 애초 심지어 여기서 바로 두 가지 문제가 나오는데 하나는 감사원은 그럼 이미 그때 문제됐던 것을 왜 공개하지 않았느냐 이거고요. 예, 또 하나는 박 대통령한테 수시 보고를 했다는 거 아니겠습니까? 예, 그렇습니다. 근데 보고를 받고도 왜 가만히 있었죠? 그게 의심스러운 거죠. 사실은 지금 이제 일단 감사원이 대통령한테 수시 보고를 했을 때 그 당시 그건 확정된 건 아니거든. 수시 보고하고 난 다음에 네. 다시 이제 감사위원회 의결을 거쳐야 되는데 수시 보고하는 사항 같은 경우는 중요한 사항들입니다. 국방 안보 통일 사항이라든가, 예. 대규모 예산 낭비 사항이라든가, 또 부처 간 의견 조율이 필요한 사항들 이런 걸 이제 수시 보고하는데 예. 수시 보고하고서 이제 그 감사원의 최종 의결이 있을 때까지 그 갭이 있고 시간적인 갭이 좀 있지 않습니까? 예. 이번에도 한 2달 열흘 정도 있었는데 예. 그 기간 동안은 최종적으로 그 최종 결과 발표 때까지 약간의 마사지가 되는 겁니다. 일종의 누락도 되고 예. 공개 여부도 조정이 가능한데 정확히 말씀드리면 지난해 수시 보고할 때 이것뿐만 아니라 6개 안건이 이제 보고가 됐어요. 예. 6개 건이 보고가 됐는데 그 중에서 5. 자, 오늘은 박근혜 전 대통령이 이 수리온의 안전성 결함 문제 또 개발 과정의 비리 의혹 이런 것들을 보고받고도 묵인해버렸다. 이런 주장이 제기됐네요. 이 주장을 제기한 더불어민주당의 정성호 의원 연결해 봅니다. 정 의원 안녕하세요. 네, 안녕하세요. 어떤 근거입니까? 지난 일요일 날 감사원에서 이제 발표를 하지 않았습니까? 예. 그걸 본 다음에 제가 지난 3년 동안 대통령한테 감사원에서 수시 보고한 사항들을 좀 점검해 버렸거든요. 예. 보니까 지난해 이미 8월 12일에 감사원장이 군수장비 획득 및 운영 관련 비리 기록 점검이란 그런 제목 하에 수리온 헬기에 관련해 갖고서 여러 가지 문제점들을 적시한 수시 보고를 했었습니다. 예. 그래갖고 그걸 갖고 이번에 공개된 보고서하고 같이 비교를 해보니까 똑같은 내용이. 그래서 그 당시 대통령도 그 보고를 분명히 받으셨다고 하면 당연히 알고 있었을 테고 만약 알고 있는데도 아무런 후속 조치가 없었다고 하면은 대통령이 설계 단계부터 문제가 있고 이런 내용들 많이 들어있지 않습니까? 네, 그렇습니다. 그건 추가 조사 보고서에 있는 내용이에요? 아니면 원래 내용이에요? 원래 작년에 대통령한테 수시 보고할 때부터 있던 내용입니다. 그래요? 예, 그러니까 문제가 되는 그럼 거죠. 추가 조사 보고서에 새롭게 추가된 건 뭐예요? 지금 그 내용은 제가 지금 다른 건데 군용기 인증 및 무기체계 획득 사업 추진 실태라고 이게 지난해 그러니까 작년에 감사원에서 2번 조사를 했습니다. 예. 수리온에 관련해 갖고서 지난해 3월부터 5월달까지 1차 감사를 했었고 그게 이제 8월달에 수시 보고를 한 겁니다. 예. 그걸 이번에 발표한 거고 지난해 또 10월달부터 12월달까지 군용기 인증 및 무기체계 획득 사업 추진 실태라고 또 다른 걸 감사할 때 추가적으로 했어요. 예. 그걸 또 이번에 발표한 겁니다. 같이 이게. 그러니까 이번에 우리 국민들한테 충격을 준 수리온의 문제는 사실 추가 조사도 아니군요. 그렇습니다. 이미 조사가 다 됐다는 거군요. 그렇습니다. 지난해 이번 감사 결과 보고서도 지난해 10월 20일 감사위원회에서 의결했다는 거 그걸 기초로 한 겁니다. 그 의결을 사실 그대로 적시돼 있거든요.